ফটো দিব বুলি ক'লে মানে অক্ষৰৰ নিচিনা জানো আমি জানিছো নেকি নিজে নিজে বোলা নিজে নিজে ক'লে দেখুন দিদি আসুন তো খারা নাই করুন তো সুন্দর দিদি আপন টিকে দেখানো হে সুন্দর দিয়ে তো পুরো বহুত বলো তো আই আই নাই সুন্দর सुन रहा है ना गुची दा बजे कच्ची नहीं उठे ले बोले तो साइड दे को सब्जी सब खाए साइड लट मेरे लग में